నా ప్రాణమా యెహోవా సన్నుతించుము యెహోవా నా దేవా నీవు అధిక ఘనత వహించిన వాడవు నీవు మహాత్మ్యమును ప్రభావము ధరించి ఉన్నావు వస్త్రము వలె వెలుగును నీవు కప్పుకొని ఉన్నావు తెరను పరచినట్టు ఆకాశ విశాలమును నీవు పరచి ఉన్నావు జలములలో ఆయన తన గదుల దూలములను వేసి ఉన్నాడు మేఘములను తనకు వాహనముగా చేసుకొని గాలి రెక్కల మీద గమనము చేయుచున్నాడు వాయువులను తనకు దూతలుగాను అగ్ని జ్వాలలను తనకు పరిచారకులుగాను ఆయన చేసి కొని ఉన్నాడు భూమిని ఎన్నటికి కదలకుండునుట్లు ఆయన దానిని పునాదుల మీద స్థిరపరచెను దాని మీద గదజలములను నీవు వస్త్రము వలె కప్పితివి కొండలకు పైగా నీళ్ళు నిలిచెను నీవు గద్దింపగానే అవి పారిపోయెను నీవురుము శబ్దము విని అవి త్వరగా పారిపోయెను నీవు వాటికి నియమించిన చోటికి పోవుటకై అవి పర్వతములెక్కెను పల్లములకు దిగెను అవి మరలి వచ్చి భూమి కప్పకై ఉండునట్లు అవి దాటలే సరిహద్దులు నీవు వాటికి నియమించితివి ఆయన కొండలోయలలో నీటి బుక్కలను పుట్టించును అవి మన్యములలో పారును అవి అడవి జంతువులన్నిటికీ దాహమిచ్చును వాటి ఒట్టున ఆకాశ పక్షులు వాసము చేయును కొమ్మల నడుమ అవి సునాదము చేయును తన గదులలో నుండి ఆయా సున్నలకు జలధారలనిచ్చును విక్రియల ఫలము చేత భూమి తృప్తి పొందుచున్నది పశువులకు గడ్డిని ఆల ఉపయోగమునకు కూర మొక్కలను ఆయన మొలిపించుచున్నాడు అందుమూలమున భూమిలో నుండి ఆహారమును నరుల హృదయమును సంతోషపెట్టు ద్రాక్షారసమును వారి మొగములకు మెరుగునిచ్చు తైలమును నరుల హృదయమును బలపరచు ఆహారమును ఆయన పుట్టించుచున్నాడు యెహోవా వృక్షములు తృప్తి పొందుచున్నవి ఆయన నాటిన లెబానోను దేవదారు వృక్షములు తృప్తి పొందుచున్నవి అచ్చట పక్షులు తమ గూళ్ళు కట్టుకొనును అచ్చట సరళ వృక్షముల పైన కొంగలు నివాసము చేయుచున్నవి గొప్ప కొండలు కొండ మేకలకు నికిపిత్త బుందేళ్లకు బండలు ఆశ్రయ స్థానములు ఋతువులను తెలుపుటకై ఆయన చంద్రుని నియమించెను సూర్యునికి తన అస్తమయ కాలము తెలియును నీవు చీకటి కలుగ చేయగా రాత్రి అగుచమునని అప్పుడు అడవి జంతువులన్నీ తిరుగులాడుచున్నవి సింహపు పిల్లలు వేట కొరకు గర్జించుచున్నవి తమ ఆహారమును దేవుని చేతిలో నుండి తీసుకొనజూచుచున్నవి సూర్యుడు ఉదయింపగనే ఆమె మరలిపోయితూ రెక్కలలో పండుకొను సాయంకాలము వరకు పాటుపడి తమ పనులను
జరుపుకొనుటకై మనుష్యులు బలముదీరు. యెహోవా నీ కార్యములు ఎల్లెన్నెని విధములు దానైనవి. జ్ఞానము చేతలీగు వాటన్నిటిని నియమించితివి. నీవు కలుగజేసిన వాటితో భూమి నిండి ఉన్నది. అదిగో విశాలమైన మహాసముద్రము, అందులో లెక్కలేని జలచరములు, ఇలో చిన్నవి పెద్దవి జీవరాశులున్నవి. అందులో ఓడలు నడుచుచున్నవి. దానిలో ఆటలాడుటకు నీవు నిర్మించిన మకరములున్నవి. తగిన కాలములై వాటికి మాననిచ్చరబడే నీ దయ కొరకు కల్పిస్తుచున్నవి. నీవు వాటికి కిన్నుల దేవుని కూర్చువము. నీలి కుప్పిలి దింపగా నీ మంచి మోపి నీతిని తృప్పు పాచురను. నీవు ఖమోనము చేసి కురగా ఇతరగా పరులు. నీవు వాటిని తిరిగి సెలవీయుదురు. ఆ వికారమున విరుచు వంటి పాక నీవు నీలో తిరగలువగాయి సుచిరిపారు. అట్టు నేను నరవను నరచుచున్నను. యెహోవా మహిమ నిత్యముండుగాక. యెహోవా తొలితియదన చూచి అందించుగాక. ఆయన భూమిని చూడగా విపనకును, ఆయన పర్యతౌలన ముద్దగా తుడయాజును. మా జీవిత కాలమంతయునాను యెహోవాకు కీర్తనలు పాడలగలేను. అంత కాలము మా దేవుని కీర్తించుదను. ఆయనను గుర్తించును. ఆయనకు ఇందు బాలందురుగా కలిగు. యెహోవా యందు సంతోషించెదను. పాపుల కారమీదలు ఆయన కొండల నాకు అగ్గిరి వితనుండు తపుగా కలపామా. యెహోవాను సన్నతించుము, యెహోవాను స్తుతించుడి.